여러분 안녕하십니까? 17세기 유럽 최고의 지성이라고 불렸던 스페인의 대표적인 철학자 발타자르 그라시안이 제시한 삶의 지혜를 소개합니다. 인생에서 품위를 유지하면서도 사악한 속임수에 넘어가지 않기 위해서는 때로는 뱀처럼 교활하게, 때로는 비둘기처럼 정직하게 행동할 줄 알아야 합니다. 4편에서 제시하는 발타자르 그라시안의 인생의 지혜는 다음과 같습니다. 첫째, 경솔하게 믿지 말고 함부로 의심하지 말라. 둘째, 할 말과 안 할 말을 구분하라. 셋째, 존경심은 자신이 베푼 것에 대한 보답이다. 넷째, 공감의 영향력은 마법만큼 강력하다. 다섯째, 상대에 따라 자유자재로 변신하라.